आज लगेगा गाड़ी में धमाकेदार चीज लोगा में एटू खतरनाक कोले 3 मंथ्स वारंटी है 9000 ओनली 9000 और आई 56 पैसा दे दूंगी आई भले खदा सा ओ निहानी एटू सा कोरोना वाटरफॉल आई लव यू ओए आपको जिस चीज से प्यार है वो चीज करना पड़ेगा तभी आपको मिलेगा सक्सेस। আর ব্লগার ভাস্তরে আজি আপোনালোকক মই এটা হেল্প বিচাৰি মই ইনষ্টাগ্ৰামৰ ষ্টৰীত এটা নম্বৰ দিম মোৰ হোৱাটছআপ নম্বৰ তাতে মই আপোনালোকৰ যাত্ৰা আহি যাব 20 তাৰিখে 20 নৱেম্বৰত আমাৰ যাত্ৰা গানটো ৰিলিজ হ'ব। বহুত বেছি কষ্ট কৰিছোঁ আপোনালোকে দেখা পাই আছে গানটোত, আৰু এটা গান নহয় এটা ইম'চন হয় আমাৰ। আৰু এটা ইউটিউবাৰবিলাকৰ কাৰণে এটা ভাল খবৰ যে গানটো চবকে মই কপিৰাইট ফ্ৰী দিম, আৰু ধুবুৰীৰ পৰা লৈ ধলাখুটিলৈকে যোনে য'ত আছে আমাৰ নেক্সট লেভেল ফেমিলি এইখিনিয়ে সহায় কৰিব বুলি মোৰ আশা থাকিলে মই আপোনালোকে যাওক ইনষ্টাগ্ৰামৰ ষ্টৰীত মোৰ নম্বৰটো দিয়া আছে, নহ'লে ইয়াতে মই ডেছক্ৰিপশ্যনৰ নম্বৰটো দি দিম এটা হোৱাটছআপ নম্বৰ টো, তাতে আপোনাৰ হাই দিয়ক। লগালগ মই মোৰ পোষ্টাৰটো পঠাম, যাত্ৰাৰ যিটো পোষ্টাৰ ৰিলিজ পোষ্টাৰটো 20 তাৰিখে ৰিলিজ হ'ব গান, 20 নৱেম্বৰ আমাৰ যাত্ৰা গান আহি যাব। আৰু লগতে আপোনালোকে যোনে যেনেকৈ য'ত পাৰে পোষ্টাৰখন লগাব, ডাঙৰ হওক সৰু হওক, ইমান সৰু হওক ইমান ডাঙৰ হওক, যোনে যেনেকৈ পাৰে লগাব আৰু মই শ্বেয়াৰ কৰিম। বহুত বেছি ভাল লাগিব আমাৰ নেক্সট লেভেল ফেমিলি এইখিনি মোক সহায় কৰিলে, আৰু যাত্ৰা গান আহি আছে, বহুত বেছি ভাল পাব আপোনাৰ গানটো। হাই হেল্ল' নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মায়ে আছে এই কি কি বা দেখিছে জোতা লগা লগা এপ দিছে মায়ে তো পিছলে আহি দিব বুলি কিনে খানা পিনা খাই লৈ ধুনীয়াকৈ পচ খাই কেনেকুৱা লাগিল মজা খাই লৈ কিনে এতিয়া আমি গৈ আছোঁ ফাৰ্ষ্টতে ৱাণ্ডাৰ কাৰত। আজি গাড়ী এটা বহুত এটা নহয় দুটা বহুত বেছি ইম্পৰ্টেণ্ট বস্তু লগাব লগা আছে, সেই দুটা বস্তুৰ কাৰণে মোৰ বহুত বেছি দিগদাৰো হৈ আছে। কি দুটা বস্তু আৰু সেই দুটা বস্তু আপোনালোকেও যদি পাৰে গাড়ীত যেনেকৈ নহ'লে লগাবই, মানে সেইটো বহুত বেছি দৰকাৰী হয়, বহুত কেছৰ পৰা বাচিব পাৰি, পুলিচৰ পৰাও বাচিব পাৰি, বা কিছুমান ৰাস্তাত দুৰ্ঘটনা হ'ল আপোনাক ফচালে সেনেকুৱা এটা পৰা ছিগনেল পাৰ হোৱাই নাই গুচি গ'ল গাড়ী দেখিছেনে, মানুহবিলাক নুবুজে কিবা বস্তুবিলাক এতিয়াও আছে ছিগনেল। বস্তু দুটা কি হয়, বহুতৰ গাড়ীত থাকে আৰু বহুতৰ গাড়ীত নাথাকেও, বস্তু দুটা কি হয় আপোনালোকক মই ধুনীয়াকৈ কৈ আছো। আৰু এইফালে আহিছোঁ আমি ৱাণ্ডাৰ কাৰত। হেল্ল' অৰ্জে কেছে একদম বঢ়িয়া ঠিক হে না, ঈদকা চান হ'ল আজকাল ৰাহুল ভাইয়া, ঈদকা চান হ'ল আপ আমি চলিয়ে শুরু করতে ये शुरू करते हैं। তো মই খতরনাক বস্তু আর এইটো বস্তু মই আজি লগাম, গুটে ফিটিং করার সময় দেখাই দিয়েছে বস্তুটো হয় কি। আর ইয়াতে যেটা আপনি গাড়ি চলাই থাকিব তেতিয়াও আপনার 24 আওয়ার যদি আপনি গাড়ি ফর এক্সাম্পল রানিং করি আছে সাইমেন্টেনিয়াসলি আপনার রিভার্স ক্যাম আগে থাকি। আৰু ৰাহুল ভাইয়া তাতে গাড়ীখন দিলোঁ, গাড়ীখনত মই কিবা কিবি ইউনিক ইউনিক বস্তু লগাইছোঁ, আজি বহুত বেছি দৰকাৰ আছিল এইখিনি বস্তু লগ ভাই, আপোনালোকক মই ধুনীয়াকৈ দেখাম মই কি কি বস্তু লগাইছোঁ। আমি গৈ আছোঁ আজি বিজেকে ভাই পাৰ্টি দিব, পাৰ্টি দিব নাই এতিয়া বস্তু এটা ল'ব গৈ আছে বিজেকে ভাই, বস্তুটো মই কৈ দিছোঁ লেপটপ ল'ব গৈ আছে, নতুন নহয় ছেকেণ্ড হেণ্ড ল'বা না, এনেকুৱা নহয় ছেকেণ্ড হেণ্ড বুলি ক'লে মানুহ এটা মাইণ্ডত আহে যে বেয়া হ'ব নেকি, এইটো নহয়, ছেকেণ্ড হেণ্ড বস্তু বহুত বেছি ভাল পায়। কাহ যাৰে ৰাহুল ভাই বোলে চিনাকি আছে কেছ কম্পিউটাৰ কাহ হেয়ে উলুবাড়ী ব্রিজ কে নিচে মে উলুবাড়ী ব্রিজর তলত আমি এটা গৈ আছো কেশ কম্পিউটার, তাতে ধুনিয়া ধুনিয়া ল্যাপটপ বহুত কম দামতে পোৱা হয়, আপোনালোক গৈ পেলাই দেখুৱাই আছো। ম্যাকবুক ম্যাকবুক মিলেগা? হ্যাঁ ম্যাকবুক মিলেগা। এটা আহি পাই গলো উলুবাড়ী ব্রিজের কাষতে থকা একদম কেশ কম্পিউটার। হয় আমি এতিয়া বৰ্তমান আহি পাইছোঁ কেছ কম্পিউটাৰ উলুবাৰীত থকা কেছ কম্পিউটাৰ, আৰু ইয়াতে আমাৰ বিজেকে ল'ব আজি নতুন এটা কম্পিউটাৰ চাব আহিছে, লেপটপ চাব আহিছে, কম্পিউটাৰে আহি আছে, মই কম্পিউটাৰ আজাদ হয় না, পুৰণা পুৰণা জামানাকৈ কম্পিউটাৰ কম্পিউটাৰ আজাদ হয়, লেপটপ কবি কম্পিউটাৰ আজাদ বান যাতা হয়, এতিয়া আমি ইয়াতে চাব আহিছোঁ লেপটপ কিবা কিবি। হাই ভাইয়া দীপক ভাইয়া, হেল্ল' ভাইয়া, মেকবুক এয়াৰ আপা মেকবুক এয়াৰ আমি এতিয়া য'ত আহিছোঁ কেছ কম্পিউটাৰ, ইয়াতে মানে কি নতুনো পায় আৰু লগতে ছেকেণ্ড হেণ্ডো পায়। এতিয়া আমি এইটো চাইছোঁ মেকবুক এয়াৰ, এইটো এটা এটা আছে মেকবুক এয়াৰ, এইপিনে ভাবিছে মেকবুক এয়াৰ 3 মান্থছ ৱাৰেণ্টি আৰু একো প্ৰব্লেম নাই মানে ন, এইটো পাই আহি আছে 28,000ত মাত্ৰ, কিমান দাম প্ৰাইচটো কিমান মিনিটো 9,500 ইমান কম কম দামত যে লেপটপ এতে পায় মই গমেই পোৱা নাছিলোঁ, যে ইমান 8,000-9,000ৰ পৰা যে লেপটপ পায় গম পোৱা নাছিলোঁ, ইয়াতে আহি পেলাই আজি গম পালোঁ। আৰু আপোনালোকক মই দেখুৱাই আছোঁ কিমানৰ পৰা ষ্টাৰ্টিং আছে লেপটপ, কাৰোবাক যদি লাগে বহুত ষ্টুডেণ্ট থাকে যিসকলে ধৰক এফৰ্ড কৰিব নোৱাৰে, দামী দামী নতুন লেপটপ কিনিব কাৰণে এফৰ্ড কৰিব নোৱাৰে, কিন্তু সিহঁতক কামৰ কাৰণে লেপটপ লাগে, চ' তাহাঁতৰ কাৰণে বেষ্ট ঠাইটো যদি লেপটপ লয় কোনোবাই ধৰক 9,000-10,000 ষ্টাৰ্টিঙৰ পৰা লয়, লেপটপটো লোৱাৰ পিছত কিবা ৱাৰেণ্টি থাকে নতুনৰ যিটো ৱাৰেণ্টি থাকে 3 মান্থছৰ ফ্ৰী ৱাৰেণ্টি আছে, যদি আপোনাক এক্সটেণ্ড কৰিব বিচাৰে 2500ত 1 ইয়াৰ হৈ যাব যিকোনো মডেলত যিকোনো আৰু এইচপি এইচপি
बहुत मडल बहुत क्या मडल बहुत कलेक्शन आए जैसा पार्पास किसान अफिशन लगे किसान स्टूडेंटर लगे किसान घर लगे गेमिंग गेमिंग लैपटप आए गेमिंग मैं देखा आसो तो सबरे बेलेग बेलेग यूज थके पार्पास हिसाब से आपके आई पे धुनिया लैपटप चाह पे कम कम दाम गेमिंग लैपटप दुकान मडल i7 7th जेनेरेशन आसुसर आए ओके i7 7th जेनेरेशन और 1050 Ti ग्राफिक्स कार्ड आए सर इतना क्या डिस्काउंट पार हो जाए अपना वीडियो जब गुटेस नम्बर और गुगल मेपर क्या मैं डेस्क्रिप्शन दीम आपको लगे कन्टेक्ट कर कैश ऑन डिलीवरी भी ऑर्डर कर सकते हैं okay. इसमें आपको देखिए 7 डेज मनी बैक गारंटी मिलता है okay. अगर गुवाहाटी का कोई बाहर का हो तो वो लोग भी ऑर्डर कर सकते हैं ठीक है भैया ठीक है बहुत अच्छा আচ্ছা আমি উলাইলো ইতা আকো আমি যাম আমার গাড়ি খন লব গানে রাহুল ভাই তো লগতে আইছিল রাহুল ভাই তোটা গাড়ি খন লব যা আমি কিবা ফটো ফট খানা খাইলো খানা খাই ফলে আকো আমার প্যান্থার খন লব যাব লাগিব কারণ প্যান্থার খন আজি পুরা খতরনাক হই আছে गमे ना क्या कभी काम आको हाथी गाँव गई पे कम्बल ललो कम ब्लेंकेट लगा आज ठंडा दिन जीत आई ब्लेंकेट ललो और इतना आको कन्ट्रेकार गाड़ी पूरा रेडी हो गए इतना आप देखा कि काम कर गाड़ी दिन में ये खतरनाक चीज लगाया सेकेंड वाला तुम्हारा है इमरजेंसी रिकॉर्डिंग तो अलग कोई एक पार्ट तो एक्सीडेंट हो रहा है तो टॉप से टिप दो ये एक अलग फोल्डर में सेव हो जाएगा ओके ठीक है ठीक है तो उसमें क्या होगा तुमको कभी निकालना होगा तो फटक से निकल जाएगा फिर इसी से अपना देखा भी मतलब गाड़ी स्टार्ट होने का बाद ये 24x7 रिकॉर्डिंग होता ही रहेगा होते रहेगा ओके एक कैमरा है यहाँ पे ये एटा कैमरा ऐसे यहाँ और एटा कैमरा ऐसे बैक साइड अपना देखा भी मैं दूटा साइड में पूरा फुल रिकॉर्डिंग हो मालिक पैसा ही नहीं दिया मालिक तो मेरा बदमाश है सब जी पैसा दे दीजिए पैसा दे दीजिए प्लीज लास्ट मंथ की पैसा नहीं दिया पैसा दे दीजिए प्लीज पैसा दे दीजिए पागल मालिक ऐसे हंसता रहता है काम करवाता है पैसा नहीं देता मुझे भाग्य आपने जो এতিয়া বৰ্তমান আহিছো আমি কলাক্ষেত্ৰ এটা খুব সুন্দৰ অনুষ্ঠান এটা হ'ব ইয়াতে কলাক্ষেত্ৰ অনুষ্ঠান দি কি হয় মই আপোনাক অলপ মাছ ধুনীয়াকৈ কৈ আছো আমি সেমডা আছে সেমডাক লৈছো আমি গোটেইকেইটা আহিছো পৰিকল্পনা পাব্লিক চেৰিটেবল ট্ৰাষ্টৰ ফাউণ্ডাৰ আমাৰ মৰমৰ অৰ্চনা তিৱাৰী বাইদেউ আছে তেখেতে এই গোটেইখিনি অনুষ্ঠান অৰ্গেনাইজ কৰিছে আৰু তেখেতে পৰিকল্পনাৰ জৰিয়তে তেওঁ আমাৰ অসমৰ লগতে বিভিন্ন ঠাই বিভিন্ন সময়ত বিভিন্ন মানুহ সহায় কৰি আহিছে আৰু আজি পৰিকল্পনা এই পাব্লিক চেৰিটেবল ট্ৰাষ্টৰ 2 বছৰ অতিক্ৰম কৰিবলৈ সক্ষম হ'ল সেইটো কাৰণে ইয়াতে এটা অনুষ্ঠান পতাইছে আমি ইয়াতে আহিছো ধুনীয়াকৈ আপোনালোকক বাকীখিনি দেখুৱাই আছো ভিতৰত जो इंजीनियर है उसको पता है इसका ये डिजाइन का काम आएगा इन फ्यूचर कोरोना वाटरफॉल तुम्हारा नाम की लक्ष्मी सिन्हा लक्ष्मी सिन्हा मणिपुरी बिष्णुपुरिया मणिपुरी तुम तोरे हम पारि मैंने की आई लव यू মানে খাব গৈছিলো মানে কেন্দ্ৰীয় মাৰ্কেটত খাম নেক্সট এটা বনাব চাই লওঁ কলাক্ষেত্ৰ ৰাখৰ টিমটো আৰু এই টিমটোত মানে আপোনাৰ সকলো ঠাইৰে আছে অসমৰ যিমান ডিষ্ট্ৰিক্ট আছে সকলো সব ডিষ্ট্ৰিক্টৰে মানে আছে যেনে আৰু বিভিন্ন ঠাইত তাহাঁতে এতিয়া ৰাখো কৰিছে নলবাৰীত হওক বা বিভিন্ন যত যত ৰাখ হৈ আছে তাহাঁতে পাৰ্টিচিপেট কৰিছে ৰাখৰ কলাক্ষেত্ৰৰ টিম আৰু এই টিমটোক মই দেখাইছো কি খবৰ আজিৰ পৰা
Of Assam Base Board Association President. Well, with this, I also request Vikas Chhetri to please join us on stage, ladies. 1 million subscribers, ladies, and 10 lakh subscribers on YouTube. This indeed is great. Gentlemen, boys and girls, please give it out loud and welcome Vikas Chhetri on stage. मुझे ना यही चीज एक्चुअली आप सबसे चाहिए होता है कि आप लोग इतनी इतनी सीरियस होकर बैठ रहे हो. मुझे भी लग रहा है, पता नहीं मैं ठीक ही बोल रहा हूँ. आई वॉन्ट यू टू एंजॉय द सीन. यू आर आउट ऑफ योर व्हेन आई एम स्टडीइंग मोर व्हेन यू लिसनिंग, सो यू कैन एंजॉय द सीन. Arshana ji, thank you so much for doing the honor. Okay, so now Vikas, पूरा ट्रिक्स आप ना भी बताओ तो हल्का थोड़ी बहुत हमें भी बता दो ताकि हम भी थोड़ी सी यूट्यूब बना ली कुछ वीडियोस. सर ने बोला कि कैसे 1 मिलियन हुआ या फिर कैसे सक्सेस मिला. हर काम में मतलब सक्सेस कोई भी काम हो, मेरा जो प्लेटफॉर्म है, मैं ट्रेवल ब्लॉगर हूँ, यूट्यूबर हूँ, सर लोग है, सर लोग को नमस्ते. और जितने भी मेरे दोस्त लोग, सर लोग, मेरे भाई बहन लोग, जितने भी लोग हैं, सबको मेरे तरफ से गुड इवनिंग एंड नमस्कार. सर ने जो बोला 1 मिलियन कैसे हुआ या फिर कोई भी काम हो, सिर्फ यूट्यूब और के नहीं, कोई भी प्लेटफॉर्म हो, सिंगर हो, डांसर हो, या कोई स्टूडेंट अभी पढ़ाई कर रहा है, डॉक्टर, इंजीनियर, सारे काम के लिए कोई भी शॉर्टकट नहीं है. आजकल हम लोग क्या करते हैं, कुछ कोई भी काम में हम लोग शॉर्टकट ढूंढते हैं. हम लोग को जल्दी सक्सेस चाहिए, जल्दी कुछ भी चाहिए. आजकल तो मोबाइल में भी फटाफट हम लोग को 15 सेकंड का वीडियो चाहिए. लॉन्ग वीडियो देखने का भी टाइम नहीं. कोई भी काम में आपको जल्दी रिजल्ट नहीं मिलेगा. सब काम में आपको हार्ड वर्क करना पड़ेगा. तो कोई भी आप लोग जहाँ भी है, जो भी काम कर रहे हैं, वो काम में आप लोग अपना हार्ड वर्क दीजिए. ज्यादा टेंशन मत लीजिए कि क्या होगा क्या नहीं होगा, रिजल्ट क्या होगा उसके बारे में ज्यादा मत सोचिए. आप जो भी कर रहे हैं वो काम अपना 100% दीजिए. और एक बात, आप जो भी कर रहे हैं वो काम आपका प्यार होना चाहिए. ऐसा नहीं कि मैं मेरा मम्मी पापा को काम करने दिया कि उसमें पैसा है वो काम मैं करूंगा, ऐसा नहीं है. आपका जो दिल करेगा, पढ़ाई तो करना ही है, पढ़ाई तो कंप्लीट करना है, उसका बाद में आपका जो दिल करेगा, आपको जिस चीज से प्यार है वो चीज करना पड़ेगा, तभी आपको मिलेगा सक्सेस. और प्लस आपको करना पड़ेगा हार्ड वर्क. और ज्यादा मैं टाइम नहीं लूंगा. थैंक यू सो मच. For the society which probably can make this place a better place for everyone. খানা হয়ে আছে ডিনার আর মই এটা আহি গৈছো কিচেনৰ ভিতৰত. দাদাহঁতে মোক পুরা কিচেনৰ ভিতৰত লৈছে. হাই হাই.